وحده لا شريك له، ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت. وقال النبي صلى الله عليه وسلم: الصلاة عماد الدين، من أقامها فقد أقام الدين، ومن تركها فقد هدم الدين، أو كما قال عليه الصلاة والسلام. وقد قال الله تعالى: إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر. وقد قال الله تعالى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. তোমার নামের আওয়াজ নবী বিশ্ব জগতে, নূরের আলো, নূরের ছায়া তোমার নামেতে। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। মায়ের কোলে ছিলেন নবী, নজরে দেখলেন আল্লাহকে। মায়ের কোলে বসলেন নবী, নজরে দেখলেন আল্লাহকে। দরুদ পড়েন সকল মুমিন কলবের ভিতরে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আজকের সভার সম্মানিত সভাপতি সাহেব, মুরব্বিয়ানে কেরাম, ইসলামের যুবক, মেরুদণ্ড ভাইরা, পর্দার আড়ালে এবং আল্লাহর হুকুম মাননেওয়ালা মা বোনেরা, আলহামদুলিল্লাহ, ওয়াজ তো আপনারা দীর্ঘ সময় থাকি শুনরা। ওয়াজ শুনা, ইটা সওয়াব এমন যে ইলা কুন্তা নাই। ওয়াজ শুনিয়া যদি কেউ আমল করতে পারে, তো যথেষ্ট সওয়াব, ওহুদর পাহাড় থাকি আরো বেশি। এখন বর্তমানকুর দৌর, বর্তমানকুর জমানাত ওয়াজর অভাব আছে নি কইন চাই? আমারে একজনে আইতে সময় ফোন করি কইতরা, ত্রিপুরার থাকি, বুলে, "অউ সারাটা রাইত, সারাটা দিন, প্রত্যেক দিন খালি ওয়াজ, প্রত্যেক দিন খালি মাইকিং ওয়াজ, পাঞ্জেগানা, মসজিদ, ঈদগাহ, কুন্তা ছাড়া নাই, খালি ওয়াজ।" এমন ওয়াইজ অকল অইছইন, শুননেওয়ালা যারা এরা, যেলা এরা অলা। মিশকাত শরীফর মধ্যে নবীজি ফরমাইতরা, ইটা অইলো কিয়ামতর এক আলামত। মানুষ কিন্তু আমলি ময়দানো আইতো নায়, শুনার লাইন বেশি পাইবো, বেশি শুনবো, যত শুনবো অত বেশি বেআমলি অইবো। বাস্তবে এখন দেখা যার অলা। আর এই বৎসরকুর এই জাগার যে প্রোগ্রাম, যে ওয়াজটা আছে, ওয়াজটা শেষ অওয়ার পরে মসজিদো জমাতো মানুষ বাড়তা নি না ওয়াজর কারণে কমতা, কইন চাই? বাড়তা। তাইলে তো বুঝা গেল ওয়াজ দ্বারা ফায়দা অইছে। বেপরদামি বেশি অইতো না বেপরদামিটা কমতো? কমতো। বস, প্রশ্নর আনসার বুঝা গেল সুজা, বড় আসান, বড় ভালো মিলছে। ওয়াজ নসিহত অওয়ার পরে, শুনার পরে বেপরদামিটা কমপ্লিট ই গ্রামো থাকতো না। আর মসজিদর জমাত আগে আছলো এক সফ, এখন পরিপূর্ণ মসজিদো সারা হামসায়ার মানুষ মসজিদো আই যাইতা। অউ বুঝা গেল আমরা ওয়াজ করাখান ইখান তার স্বার্থ অইলো, ফায়দা অইলো। কিন্তু আমরা দেখা যায় এটা উল্টা, বিলকুল মুখালিফ। ওয়াজ শেষ, যারা এক সফ আছলা, বাদে দেখবা ওয়াজর বাদে আধা সফ। বেপরদামি ইটা তো সারা চূড়ান্ত বাড়তে আছে। দুনিয়ার জমিনো নমাজর পিছনে মুসলমান একবারে পিছপড়া, দিনর কামো মুসলমান পিছপড়া, আমলি ময়দান বলতে নাই। এর কারণ অইলো বেপরদামির। এই বেপরদামির থাকি, বেহায়ামির মাহুল এবং পরিবেশ থাকি যেটা ছেলে এবং মেয়ে জন্ম নের, তারে ওয়াজে কিতা আসর করবো? একটা ছেলে এবং মেয়ে জন্ম নিলে তো মেয়ে অকল থাকি জন্ম নের না, মেয়ে অকল থাকি জন্ম নের। আর মার আদর্শ এবং চরিত্র যদি খারাপ হয়, হাদিস শরীফো আইছে যে আপনা আপনি বাচ্চাইন্তর আদর্শ এবং চরিত্র খারাপ অই যাইবো। মার আদর্শ এবং চরিত্র যদি ভালো হয়, আপনা আপনি বাচ্চাইন্তর আদর্শ এবং চরিত্র ভালো অইবো। যেমলান প্রমাণ আকায়ে নামদার তাজদারে দু আলম মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যে যুগো আল্লাহ কনেওয়ালা একজন মানুষ নাই, আল্লাহর মাত মাতলে অপরে আক্রমণ দিলায়, তখনকুর যুগো জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা তশরিফ আনলা। যে মার ঘর থাকি জন্ম নিলা, যে বাবার নুতফাত থাকিয়া জন্ম নিলা, সেই মা এবং সেই বাবার ইতিহাস হাদিস শরীফো আপনারা তুলিয়া দেখইন। জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আম্মাজান আল্লাহর হুকুম সরাসরি যদিও নাজিল অইছে না, কিন্তু নবীজির আম্মাজানে আল্লাহর ইন্তেজারো এবং আল্লাহর হুকুম মানার মধ্যে লুকাইয়া চাপাইয়া সব সময় থাকতা, স্বামীর লগে নরম ব্যবহার করতা এবং স্বামীর প্রতি খুব গুরুত্ব হারে আপনার খেয়াল ধ্যান নিতা, যে স্বামীর যদি কুনু বেয়াদবি আমার থাকি অই যায়, তে নেক আওলাদর মা আমি অওয়া সম্ভব অইতো নায়। যার কারণে স্বামীর খেদমত বেশিরভাগ করতা এবং স্বামীর খেদমতর ব্যাপারে খুব গুরুত্ব আছলো নবীজির আম্মাজানর কাছে। মক্কা মুআজ্জমাত নবীজির জন্মস্থান আছলো মক্কা মুআজ্জমাত। মক্কা মুআজ্জমার বাসিন্দা মানষে কইতা, "ও আব্দুল্লাহ, যে একটা দিন আপনার বিবিরে তো দেখা গেল না, আর লুকাইয়া থাকার জমানা নি বেটিন অকল, আপনার বিবি লুকাইয়া থাকইন, তে তো বুঝা গেল এইন আউয়া সিধা অইবা, সিধা সরল অইবা।" আব্দুল্লাহ ফরমাইলা, "আমার বিবি সিধা সরল নায়, সারা থাকি আমার বিবি চালাক এবং শিয়ান। আমি যখন ঘর থাকি বারই, তখন আমার বিবিয়ে আল্লাহ পাকর কাছে দোয়া করইন, বুলে, 'আয় আল্লাহ, আমার স্বামী যেলা বারইয়া যাইতরা, আবার এইভাবে যেন ঘরো আইয়া ঢুকইন।'" কউক্কা সুবহানাল্লাহ। আল্লাহ পাকে কোরআন শরীফর মধ্যে ফরমাইছইন, "ওয়াকারনা ফি বুয়ুতিকুন্না।" তুমাতানর মেয়ে অকলরে, তুমাতানর মা বইন অকলরে, বেটিন অকলরে ঘরর ভিতরে রাখিও, ফায়দামন তুমাতান অইবায়। আমরা ফায়দামন অওয়ার লাগি তো আল্লাহ তাআলায় আমরারে জানাই দিছইন যে আমরার ফুড়িন অকলরে আমরা ঘরর ভিতরে রাখিয়া শাহিস্তা করতাম, ইতারে ভালো আদর্শবান বানাইতাম, ইতারে চরিত্রবান বানাইতাম। ইতারে যে অত ওপেন খোলা ময়দানো মুসলমান ছাড়ি দিলায় আর ওয়াজ মারারায়। প্রত্যেক বছর আনলায়। আমারে গত একদিন একজনে কইল, "পর্দার ওয়াজ করো।" বুলে, "মৌলভী সাবর সামনে আওয়ার পরে টুকেন দিবা পর্দার ওয়াজ, আর তুমি তুমার বইন, তুমার মা ফরাসি খেতো, হ্যাঁ, কদু খেতো, বাখর বিছরাত ফালাই দিলায়, আর মৌলভী সাব অলা ঠেকিলা নি খালি পর্দার ওয়াজ করতা।" এক মুসলমানেও মাতে না যে সমাজ আপনার বিভ্রান্তর পথে, সমাজ ধ্বংসর পথে, পরিবার ধ্বংসর পথে একমাত্র মা বইন অকলর বেপর্দামি, বেহায়ামির কারণে। এই বেপর্দামির থাকি যদি একজন মুফতি হয়, হাফিজ সাব হয়, কারি সাব হয়, মসজিদর ইমাম হয়, বেপর্দা আওরত থাকি জন্ম নেয় আর মুফাসসির অই যায়, বালা একজন আপনার হাফিজ সাব অই যায়, এমন কাজ করব, সারা কাজ বালা করব, কিন্তু আল্লাহওয়ালা কামর মধ্যে বেআমলি রইব। আমার একজনে কইল, "হুজুর, সারাটা রাইত ওয়াজ নসিহত করলা, ফজরর নমাজ 7টা বাজে, কিন্তু ফজরর নমাজ অওয়া পর্যন্ত তান ঘুম ছাড়ে না।" আমার মুসলমান, আমার জওয়ান অকল, যদিও তো আপনারা খারাপ পারায়, কিন্তু চিন্তা ফিকির করো, বর্তমানে আপনার ছোট ছোট বাইচ্চাইন জন্ম নেবার পরে তারে যদি কও বুলে, "আল্লাহ, আল্লাহ, আল্লাহ, আল্লাহ," সে থিত অইতো নায়। মোবাইলর কণ্ঠ গান তারে যুদি শুনাও, লগে লগে থিত অইযাইবো। আগর এক যুগ আছলো, ছোট বাইচ্চাইন্তরে কুলো লইয়া মায় যুদি আল্লাহ আল্লাহ কইন, বাইচ্চা থিত অইযাইতো, শান্তিময় অইযাইতো। কিন্তু বর্তমানকুর যুগো ইগুরে আপনে জিকির আল্লাহ আল্লাহ করলে ইগু থিত অয় না। মোবাইলর কণ্ঠ গান যতবিল পর্যন্ত না শুনছে, মোবাইলর নেট না দেখছে, ছোট মুটো বাইচ্চা, কারণ ইগুর মা মোবাইলর নেট চালারা। মাত বুঝো আইছে নি? ইগুর মা মোবাইলর নেট চালানেওয়ালা, এর কারণে মার যে চরিত্র অইবো, ছেলে সন্তান এরা ওই চরিত্রর মধ্যে জন্ম নিবো। নবীজির আম্মাজান সব সময় স্বামীর লাগি দোয়া করতা, বলে, "আয় আল্লাহ, আমার স্বামী মজদুরির মধ্যে গেছইন, রুজির মধ্যে গেছইন, আয় আল্লাহ, আবার ঘুরিয়া আমার স্বামী আমার সামনে আনিয়া পৌঁছাইয়া দিও।" নবীজির আব্বাজান আব্দুল্লায় ফরমাইন, হঠাৎ একদিন মালিকে পয়সা দিলা না, খালি আতে বিবির সামনে কিলা গিয়া পৌঁছিতাম। আমি আল্লাহ পাক পরওয়ারদিগার আলমর দিকে নজর উঠাইলাম, আর আমার দিলর মধ্যে আইলো যে আমার বিবি অইন্য পুরুষ ভাইয়াইন্তর বিবির কোলে নায়। আমার বিবির সামনে গিয়া যুদি আমি কই, বলে, "ও বিবি, আজকে মালিকে পয়সা দিছইন না, যার কারণে আজকে নান নকফার কুনু সামান আনতে পারছি না।" এতে আমার বিবি রাগ করিয়া যে আমি একজন স্বামীরে তাইন কুনু কিচ্ছু কইতা আমি বুঝিয়ার না কইবা বলিয়া। তখন আল্লাহর বন্দা ঘরো পৌঁছার পরে দেখলা বিবির দু চোখেদি পানি ভাসিয়া যার। কইলা, "ও বিবি, আজকে কোন বেদনার দ্বারা কান্দা কুটা করতেছ এবং কোন রহস্য দ্বারা তুমি দুঃখে দুঃখিত অইয়া কান্দা কুটা করতেছ?" বলে, "ও স্বামী, কুনু রহস্য নাই, কুনু বেদনা নাই, একমাত্র আপনার দুঃখে দুঃখিত অইয়া আমি মওলার কাছে কান্দা কুটা করতেছি।" বলে, "আয় আল্লাহ, আমার স্বামী সকাল থাকি লইয়া বিকাল পর্যন্ত অপরর মজদুরি করইন। আয় আল্লাহ, এমন ছেলে সন্তানর মা আমারে আপনে বানাইয়া দিও, আমার বাইচ্চার ইজ্জত সম্মানর বদৌলতে আমার স্বামীর ইজ্জত যেন আসমান এবং জমিনো বাড়িয়া যায়।" কউক্কা সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে আওয়াজ দিয়া কইলা, "ও আমিনা, ধৈর্য ধরো, আজ তুমার দোয়ার বিনিময় আমি আল্লায় আখিরি নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মা গো আমিনা, আমি আল্লায় আপনারে বানাইয়া দিলাম।" চরিত্রবান আব্দুল্লাহ, মজদুরি করনেওয়ালা, খালি হাতে বিবির সামনে পৌঁছনেওয়ালা, সেই আব্দুল্লাহরে আমি আল্লায় আমার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পিতা বানাই দিলাম। কত বড় ভাগ্যবান আমিনা অইগেলা যে দুজাহানের নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মা অইলা, যান আওয়াজ নিজর স্বামী ব্যতীত অইন্য কেউ কুনুদিন শুনতে পারছে না। কউক্কা সুবহানাল্লাহ। দেখা তো দূরের ব্যাপার, আওয়াজ শুনতে পারছে না। সেই নবীর মা আর আপনার আমার মা, সেই নবীর মা আজ আপনার আমার মা এবং চাচি অকলর অবস্থা আপনারা দেখইন জমিনো। ইনো বালা মানুষ, বালা ছেলে সন্তান জন্ম নেওয়া এবং যেটার বিনিময় মা বাপ ভাগ্যবান অওয়া, মা বাপ ইজ্জতি এবং সম্মানী অওয়া সম্ভব আছে নি কইন চাইন? আপনে আলি বায় যুদি যাইন, পাইবা কানেদি লাগাইছইন লত, ছোট ছোট বাইচ্চাইন। সড়কে যুদি যাইন, কুয়া খাইয়া আর কান্দা বায় বই রইছে, দোকানো লত। কারণ আওয়াজ দিলে তো মানষে হুনিলাইবা। লত সিস্টেম করিচ্ছে, ওয়্যারলেস ফিট করিয়া, আর একবারে সারা সর্বনাশ। এই ছেলের মা কোথায়? এই ছেলের বাবা কোথায়? যে আমার ছেলে কোন দিকে গেল, রাত কানো গেল, সকালে কানো গেল, কি করের না করের, ইটা মা বেশি বুঝনেওয়ালা, বাপ বেশি বুঝনেওয়ালা, না অপর মানুষ বুঝনেওয়ালা? আজ আমার মুসলমান নিজর ছেলে সন্তান অকলরে এক জানোয়ার কুকুর থাকি আরো বত্তর বানাইবায় কিয়ামতর দিন। আর দুনিয়াত থাকা অবস্থাত আপনে ছেলে এবং মেয়ের বাবা এক জানোয়ার থাকি আরো বত্তর অইবায়। ইখান আমার মাত নায়, আল্লাহ রব্বুল আলামিনে কোরআন শরীফর মধ্যে ফরমাইন, أولئك كالأنعام بل هم أضل أولئك هم الغافلون। কউক্কা সুবহানাল্লাহ। চারপায়ু জন্তুর থাকিয়া আরোই নিকৃষ্ট তুমরা ইনসান জাতি কাল কিয়ামতর দিন অইবায়। ছেলে পাইলায়, তুমি বাবায় বুঝলায় না, মায় বুঝলায় না, মেয়ে পাইলায়, মায়ও বুঝলায় না, বাবায়ও বুঝলায় না যে ইগুরে কিভাবে লালন পালন করতে লাগে, ইটারে কিভাবে শায়েস্তা করা লাগে, কিতা লাগি বুঝতায় না, সব বুঝবারায়। কারণ তুমি তো অউ লাইনর, তুমি তো বাবা অউ লাইনর, তুমি তো মাও তো অউ লাইনর, তুমারে দেখনেওয়ালা কুনু বেটাইন বাক্কি নাই। সারা মানুষে তুমারে দেখতরা, তুমি বেটি না বেটা, তুমি পুরুষ না স্ত্রী, তুমার ইনো আর তুমার ছেলে ইগু ভালা অইবো কিলা, মেয়ে ভালা অইবো কিলা। আর মরার পরে এই ছেলে গিয়া কবরো যুদি কয়, "وقل رب ارحمهما كما ربياني صغيرا", পইলাউ তো কইবো, বড় কাফর জাগাত কইবো, "ওয়াকুর" কইবো, "ওয়াকুর", আর "وقل رب ارحمهما", বড় কাফর জাগাত হুরু কাফ দিয়া যখন ডাক দিবো আল্লারে, আমার মুসলমান অকল, তুমার আল্লার কালাম দি যে জিয়ারত যেটা করতো, ইটার মানারে দিবো উল্টা পাল্টা করিয়া। যেমন লাখান কুল হুয়াল্লাহু আহাদ, ইনো যুদি আপনার ছেলে এবং মেয়ে কইলায় কুল হুয়াল্লাহু আহাদ, অর্থাৎ আল্লায় খাইন, কউক্কা নাউজুবিল্লাহ। আর কুল হুয়াল্লাহু আহাদ বড় কাফ দিয়া যুদি কেউ কয়, তে ইটার মানা অইলো, ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে মানুষরে জানাইয়া দেইন যে আল্লাহ একজন, আল্লার শরিক কেউ নাই। আর যুদি হুরু কাফ দিয়া কয়, তাইলে আপনার এই মানা বাইর অইবো যে আল্লায় খাওয়া পিয়া করইন, কউন নাউজুবিল্লাহ। আপনে আমার মুসলমান, আমার জওয়ান অকল, এইরকম আওলাদ, আদর্শবান এবং চরিত্রবান আওলাদ পাইতে অইলে, নর্ম ভদ্র আওলাদ পাইতে অইলে, দুনিয়া জমিনো মা এবং বাবা কোরআন শরীফওয়ালা অইতে লাগবো, আল্লাহওয়ালা অইতে লাগবো, আল্লার ভয় এবং ডর দিলর মধ্যে আনতে লাগবো। گل آورد سعدی سوی بوستان، به شوخی چو فلفل به هندوستان، چو بانگ دهل حولم از دور بود، به عیب آدرم عیب مستور بود، چو بانگ دهل حولم از دور بود، به عیب آدرم عیب مستور بود। যে আমরার যেটা আইব আছে, এই আইবটা আমরা দিলো থাকিয়া ছাড়িয়া, আর আমরার দিলর মধ্যে আল্লার ভয় এবং ডর আমরা আনিয়া, আমরার পরিবেশ, আমরার মাহুল কোরআন হাদিসর লগে ফিট করিয়া আমরা মেহনত আরম্ভ করি, ইনশাআল্লাহ গ্রাম থাকি গরিবি দূর অইবো, অভাব দূর অইবো, শয়তানি দূর অইবো, মসজিদ উজ্জ্বল অইবো, পরিবার উজ্জ্বল অইবো। আমার মুসলমান অকল, আমার জওয়ান অকল, শিক্ষিত সমাজ আপনার বাড়তে রইবা, পরিবারর মধ্যে শিক্ষিত সমাজ অইবা, শিক্ষিত আপনার ছেলে সন্তান অইবা। এই জিনিসগুলা আপনার আমার দূর করতে অইলে মেহনতর প্রয়োজন আছে নি না না? আমরার মেহনতর প্রয়োজন আছে। আমার জওয়ান, আমার ভাইয়াইন অকল, রাত দেখলাম ঝুম কুয়া পড়ছে, ছোট ছোট বাইচ্চাইন, তকরিবান 8 অথবা 9 বছরর বাইচ্চাইন, চাইর পাঁচজন একলগে বইয়া নাকে কানে আপনার ফিতা লাগাইল। আমি আত্তাও আপনার ধমকি দিলাম, উঠি দৌড় দিলা চাইরো বায় দিয়া। এবং বাইচ্চাইনও চিনলাম, এরার মা বাপও চিনলাম। কইলাম, "হায় রে হায়, এক মানষে একটা ছেলে পায় না, মেয়ে পায় না, মদিনা পর্যন্ত গিয়া পৌঁছের।" সারা মেসাব অকলর বাড়ি দৌড়াইতে দৌড়াইতে এরপরে যখন পায় না, হজো যায়, মদিনা মনোয়ারার মধ্যেও যায়, মক্কা মুআজ্জমার মধ্যে গিয়া হজরে আসওয়াদর পাথর চুমা লয়। এরপরে বারবার দোয়া করে বলে, "আয় আল্লাহ, একজন ছেলে এবং মেয়ের বাবা আমারে বানাইয়া দেও।" আইজ আল্লায় যারারে বানাইয়া দিলো, এরা নিজের বাইচ্চার কদর বুঝ পাইলো না, দাম বুঝ পাইলো না, যে এই বাইচ্চা যে আমার লাগি কতটুক আল্লায় বানাইয়া দিবা। যদি এই বাইচ্চারে আমি পুরা ইমানদার বানাইতে পারি, কাল কিয়ামতর দিন আল্লাহ তাআলায় আমার মাথার মধ্যে নূরর টুপি লাগাই দিবা। মান কারাআল কুরআনা, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, তুমার একটা বাইচ্চা যদি কোরআনে হাফিজ অই যায় গিয়া, আর কোরআন শরীফ ইয়াদ করিলায়, তে কিয়ামতর দিন এই মা এবং বাবার মাথার মধ্যে নূরর টুপি দেওয়া অইবো। কউক্কা সুবহানাল্লাহ। ওই মার আওলাদ কবরর পারো গিয়া যেবলা আল্লারে ডাক দিয়া কইবা, "ওয়াকুর রাব্বির হামহুমা কামা রাব্বায়ানি সাগীরা।" আয় আল্লাহ, আমার মাতা পিতায় ছোটবেলা আমারে যেভাবে মায়া মহব্বত করছলা, আয় আল্লাহ, এইভাবে আপনে মওলায় আমার মা এবং বাবারে কবরো মায়ার মহব্বত খান করিলাও। আমার জোয়ান, আমার ভাইয়াইন অকল, নেক আওলাদ মার কবরর পারো যাওয়ার পরে, নেক আওলাদ বাবার কবরর পারো যাওয়ার পরে, দাদার কবরো যাওয়ার পরে, দাদির কবরো যাওয়ার পরে, আল্লাহ রব্বুল আলামিন ডাইরেক্ট কবরের ভিতরে ঢুকিয়া যাইন। কও সুবহানাল্লাহ। জুনাইদ বাগদাদি রহমতুল্লাহি তাআলা আলাইহি মার কবরর পারো আপনার দফন করার পরে ডাক দিয়া কইলা, "আল্লাহ, আমি আমার মারে কবরর ভিতরে থইয়া আমি আমার ঘরো যাইতাম না, যতক্ষণ পর্যন্ত আপনার সাড়া পাইছি না।" আল্লাহ রব্বুল আলামিনে ফরমাইলা, "ফিরিস্তারা সাক্ষী থাকো।" আমার জুনাইদ মার কবরর পারো থাকিয়া যাইতো নায়, আমি আল্লায় যদি খবর না দেই। জুনাইদ বগদাদির ঘুমর আসর আইলো, আল্লাহ রব্বুল আলামিনে জুনাইদ বগদাদির মারে আওয়াজ দেওয়াইলা, "তুমি আওয়াজ দেও চাইন।" জুনাইদ বগদাদির মায় আওয়াজ দিয়া কইলা, "ও জুনাইদ, দুনিয়া জমিনো তুমার মা যেভাবে আল্লারে ডরাইছিলাম, যেভাবে ইত্তেবায়ে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম করিয়া গেছিলাম, এই করিয়া যাবার বদৌলতে তুমি জন্ম আমার ঘরো নিলায়, আর তুমার বদৌলতে আল্লাহ তাআলায় তুমার মারে জন্নতর বাগানো রাখছইন।" কউক্কা সুবহান। আইজ আমার ভাইয়াইন অকল, আমরা ইনো যতজন আছি, কইন যেন বেলকির লাগি জমিনো আইছি নি, না থামার লাগি আইছি? আওয়ার জমিনো আওয়ার কুনু সিরিয়াল নাই, কিন্তু যাওয়ারও কুনু সিরিয়াল নাই, কিন্তু আওয়া শিওর নাই, জমিন থাকি যাওয়া শিওর। কউক্কা সুবহানাল্লাহ। মাত ঠিক নি না ঠিক নায়? আপনে আমি জমিনো আইতেও পারি, না আইতেও পারি, কিন্তু জমিনো আওয়ার পরে যাইতেই লাগবো, অইন্য কুনু গপ, অইন্য কুনু মাত নাই। এই যাওয়ার তৈয়ারি মুসলমান দরকার আছে নি না না? আরে যত মুসলমান এই যাওয়ার তৈয়ারি নিয়া মারে বুঝাইলো, বইনরে বুঝাইলো, নিজর জাওজারে বুঝাইলো, আর কইলো, আর অইন্য কুনু মাত না, একমাত্র অইলো যে তুমাতান আল্লারে ডরাও, আর আল্লার হুকুম মতো পুরুষ এবং স্ত্রী লোক জমিনর মধ্যে চলো, তাহলে পরিবারর মধ্যে আল্লায় নূরর বাত্তি জ্বালাই দিলাইবা। যেবলা আল্লার কাছে যেটা কইবায়, ওটা রেজাল্ট তুমাতান পাইবায়। সাহাবায়ে কেরাম অকল যেবলা যে সমস্যার মধ্যে পড়ছইন, ডাক দিছইন, লগে লগে আল্লায় আওয়াজ দিলাইছইন। আইজ মুসলমান, লক্ষ লক্ষ মুসলমান যদি ধলাইর জমিনো মিলো, আর মিলিয়া যদি সারায় ডাকো, তে আল্লার থাকি কুনু আওয়াজ মিলবো নি না কুনু সাড়া মিলবো? আমি ডাকতে জানি না ডাকার মতন, ডাকলে খোদায় কেমনে শুনেন না। আমি ডাকতে জানি না ডাকার মতন, ডাকলে খোদায় কেমনে শুনেন না। এক ডাকিলেন মুসা নবী, তুর পাহাড়ে গেলেন চলে, খোদার হুকমে পাহাড় জ্বলে, মুসা জ্বলেন না। খোদার হুকমে পাহাড় জ্বলে, মুসা জ্বলেন না। আমি ডাকতে জানি না ডাকার মতন, ডাকলে খোদায় কেমনে শুনেন না। মসজিদর ইমাম সাবর প্রয়োজন নাই, মৌলানা সালেহ আহমদ সাবর প্রয়োজন নাই। আপনে নিজে ডাকো, কেনে আল্লার সাড়া পাইতায় না, কেনে আল্লার মদত পাইতায় না? আপনার বিবিরে কন্ট্রোলো আনো, মারে কন্ট্রোলো আনো, আপনে নিজে কন্ট্রোলো আনো, আপনে নিজে নিজে নমাজর পাবন্দি আপনে করো। হারাম থাকি আপনে বাঁচো, আপনার ছেলে সন্তান অকলরে হারাম কাজ থাকি আপনারা বাঁচাইন। আর বাঁচানির পরে যে কুনু সমস্যার সম্মুখীন যখন অইবায়, কেউরর দ্বারো যাইও না, আল্লার কাছে হাত উঠাইও, সাড়া পাইবায়, কুনু শক সন্দেহ নাই। হযরতে জুনাইদ বগদাদিয়ে ডাক দিলা, আল্লাহ রব্বুল আলামিনে ফরমাইলা, "ও জুনাইদ, তুমার আউয়াল চেয়ে, তুমার শুরু থাকি লাস্ট পর্যন্ত আমি আল্লায় ডাক শুনলাম, প্রত্যেকটার জবাব আমি তুমার আল্লায় দিলাম।" এখন আপনার আম্মা জানর কবরর পারো থাকিয়া তুমি কবরস্থান থাকি তুমি সরে যাও, তুমার আম্মা জানরে আমি আল্লায় জন্নতে ফেরদৌসর বাগানো রাখছি। জন্নতর মধ্যে সবচেয়ে আহাম জন্নত, দামি জন্নত, জন্নতে ফেরদৌস। এক মুসলমান বেটাইন এবং বেটিন, ই চিন্তাত নাই যে আমরা যাইতাম কিলা জমিন থাকি, ইনো চিরদিন থাকমু না যাওয়া লাগবো। প্রত্যেক মসজিদো চাইন্জানি কেউ রেডি করি রাখা, প্রত্যেক জাগায় জাগায় কবরস্থান রেডি। অতটুক আল্লায় আপনার আমার সামনে মুহাইয়া করি থাকা দেওয়ার পরেও, রেডি করি দেওয়ার পরেও মুসলমান অকল মউত থাকি বেখবর। মউতর কুনু আপনার ঘোষণা যে অমুক দিন অমুক তারিখে আপনার আমার মউত অইবো, কুনু সিউরিটি আমরার কেউরর দেওয়া আছে নি? না কোরআন শরীফর মাধ্যমে দেওয়া আছে, না হাদিসে নবীর মাধ্যমে দেওয়া আছে যে অমুক দিন আপনার মউত অইবো, অমুক দিন রাইত মউত অইবো। মউতর কুনু সিউরিটি আমরার কেউরর নাই। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, নবীজি জঙ্গে উহুদর পার থাকি আইলা, আমি আয়েশায় নবীজিরে বিছানা লাগাই দিলাম। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিশ্রাম করতে রাজি নায়। আমার দিলর মধ্যে আইলো, আমি আয়েশা সামান্য সরিয়া যাই, এরপরে হয়তো আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিশ্রাম করি লইতে পারইন। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা সামান্য সরলা, সরার পরে নবীজি সম্বন্ধে দিলো আই গেলো গিয়া যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুশমন অকল বেশি। আবার আমি যাই, জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ডিউটি নেই। হযরতে আয়েশা নবীজির বিছানার ধারো আইয়া দেখইন যে আল্লাহর রসুল তো বিছানার মধ্যে নাই। হযরতে আয়েশা আয়েশা চিন্তিত অইগেলা গিয়া। হযরতে আয়েশায় কান্দা আরম্ভ করলা। বুঝয় আল্লাহ রব্বুল আলামিনে হযরতে ঈসা আলাইহিস সালামরে যেভাবে আরশে আজিমর মধ্যে উঠাইছইন, আল্লাহ তাআলা এইভাবে নি আমরার নবীজিরে আরশে আজিমো উঠাইলাইলা। যদি আল্লাহ তাআলা আমরার নবীজিরে আরশে আজিমো উঠাইলাইন, আমি আয়েশা জমিনো টিকা অসম্ভব অইবো। আর সাহাবায়ে কেরাম অকলরে আমি কি দি বুঝাইবো? হযরতে আয়েশা এই চিন্তা করার পরে আল্লাহ রব্বুল আলামিনে আয়েশার দিলর মধ্যে ইলহাম ঢালিয়া দিয়া কইলা, "আয়েশা, তুমার হুজরার মধ্যে নিগুর যে জাগা আছে, অউ জাগার মধ্যে চেক তুমি করো।" হযরতে আয়েশায় তান হুজরার মধ্যে নিগুর যে জাগা, অউ জাগার মধ্যে গিয়া চেক আরম্ভ করলা। চেক করিয়া আপনার খুঁজাইয়া পাইলা যে আল্লাহর নবী নমাজের মধ্যে দাঁড়াইল উবা অবস্থায়। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা নবীজি যে আপনার এই নিগুর জাগার মধ্যে নমাজো উবাই আপনার দাঁড়াইলা, হযরতে আয়েশা সিদ্দিকা নবীজির ধারো আপনার দাঁড়াইয়া থাকলা। দীর্ঘ সময় দাঁড়ানির পরেও আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা নমাজ থাকিয়া বাইরে আইলা না। হযরতে আয়েশায় ফরমাইন, ফজর আজান অওয়ার সামান্য আগে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা তাহাজ্জুদর নমাজ থাকি ফারিগ অইলা। নবীজির দো চক্ষু দি পানি ভাসিয়া যার, আমি আয়েশায় দেখলাম। আমি কইলাম, "ও নবীজি, আমি আপনারে খুঁজাই খুঁজাই আইয়া পাইলাম, নিগুর জাগার মধ্যে আইয়া আপনে নমাজো উবা আপনার খাড়া, এই নমাজটা কিওর নমাজ? ইটা ফরজ না ওয়াজিব, না ইটা সুন্নত? আমি আয়েশা জানতে চাই, আর আমারে একটু জানাইন।" নবীজি ফরমাইলা, "আয়েশা, এই নমাজটা অইলো নফল নমাজ, তাহাজ্জুদের নমাজ।" সুবহানাল্লাহ। হযরতে আয়েশায় ফরমাইলা, "ও নবীজি, আপনে নফল নমাজ পড়ার দরকার আছে নি? আপনে তো শুধু ফরজ যদি আদায় করিলাইন, তাইলে তো আপনার দায়িত্ব আদায় অইযাইবো।" নবীজি ফরমাইলা, "আয়েশা, আরে আল্লাহ রব্বুল আলামিনে আমারে কইয়া, আমারে আল্লাহ তাআলায় সম্বোধন করি ফরমাইছইন, 'ফাইযা ফারাগতা ফানসাব ওয়া ইলা রাব্বিকা ফারগাব।' ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, যখন আপনে অবসর পাইবায়, তখন আপনে বেশি বেশি করি নফল নমাজ আদায় করবায়। আয়েশা, সমস্ত নফল কাজ অকল থাকিয়া, নফল ইবাদত থাকি উত্তম অইলো তাহাজ্জুদর নমাজ। যদি আমার উম্মতর কাছে থাকি যায় গিয়া, তে আমার এই উম্মতর কুনুদিন শয়তানে ইমান লুটিতে পারতো নায়। হযরতে আয়েশায় ফরমাইলা, "ও নবীজি, আওরত অকলে তাহাজ্জুদর নমাজ পড়তে পারবা নি?" হুজুরে ফরমাইলা, "আয়েশা, আওরত অকল তাহাজ্জুদর নমাজ পড়ার লাগি বেশি ফায়দামন্দ।"